খালি মালিক বদলিছে, আর কুনতা না। তুই তোর জাগাত ঠিকউ থাকবে, যেন থাকস, মালিকে তো যত্ন করি রাখবো। খালি মালিক বদলিছে, পে পে করিস না। পরের জাগা পরের জমি ঘর বানাইয়া আমি রই, আমি তো সে ঘরের মালিক নই। পরের জাগা, পরের জাগা পরের জমি ঘর বানাইয়া আমি রই, আমি তো সে ঘরের মালিক নই। পরের জাগা পরের জমি ঘর বানাইয়া আমি রই, আমি তো সে ঘরের মালিক নই। কোন ঘরর মালিক নায়? কোন ঘরর? আমি ওটা কইলাম। খাইয়া তো কুনু কাম নাই, এর লাগি ওটা সুর বেসুরে গান তুলা আরম্ভ করো। আচ্ছা হুনো, ও যে তুমি বইত আছো কেনে, তোমার কাম কাজ নাই? রাইত থাকো না ঘরো। আমি করি কিতা তুমি জানো না? আমি চুর, আমি চুর, বুঝছো নি? বাইরে বারই না, শরম করে, শরম, শরম বলতে তো একটা আছে না নি? চুররও শরম আছে, এগু তুমি বুঝতায় গো। ইয়ে, তুমি যখন বুঝো যে চুরর শরম আছে, তো চুরি করো কেনে? কেনে করো? করি কেনে? ও দারুণ লুদা লাগি, পেটো লাগি, ইখান তো বুঝতায়। মাই আর কুনু কাম করতে পারো না? অত যখন শরম, তো চুরি বাদ দিলেই তা। একটা মাত মাতলায় নি, একটা মাত মাতলায় নি। চুরি বড় জোর আধা ঘন্টা বা 1 ঘন্টা করমু, কেল্লা ফতে অইযিবো, বুঝছো নি? ও মাই গো, কেল্লার চিন্তাও করিলাইতায়, চুর কইলেও জানো ধরিলায়। তো অত যখন ইজ্জত আলা, তাইলে বাদও দিতায় না, আবার চুরিও করিলাইতায়। পরে অত মুখবাজি করি না, অত মুখবাজি করি না। আমি কিতা একলা খাই নি? আমি একলা খাই? ইয়ে, ইয়ে, এই চুরর বউ, অত ফাউলি দেখাস কেনে বে? কিতা বলে তুমি আমারে? তুমি কার বউ? তুমি আমার বউ নায়? তোমার বউ তো, তুমি আমারে চুরর বউ কেনে কইতায়? কার বউ তুমি? কেনে কইতায়? ও, চুরি করো, তোমার খাইছলতে তুমি চুরি করো। অন্য কাম করতে পারো না, আর গাঁও গালার মানুষ নাই, হ্যাঁ? তো নাই আছে, তো নাই মজে খাইতে পারো না, সহজ পদ্ধতিতে চুরি করিলাও। চুরি করতে তো কষ্ট লাগে না, এর লাগি। তোর তুতা যদি নইতো না গো, তে তোর খাওয়া ছিলে না নি, বাচ্চা নিল অনেক পরে। মাত নাই, মাত। বাড়িয়ে দিতাম পারি না। অগিয়ে কুটিয়া কয়, চুর। হগিয়ে ইন্ধন দে, অগিয়ে কয়, চুর। হইয়া শীষ দে। ইয়া মাবুদ, কোন বিপদে পড়লাম ও মা, চুররে চুর কইতো না, তে কিতা কইতো? এ রে, হুনো, চুরর বউর বড় গলা করা ঠিক নায়, বুঝছো নি? আমি যে চুরি করি, কার লাগি করি? আমার হেজাত একলা দেবা লাগি নি? না, না, তোমার তান লাগিও করি। ইগু বুঝতায়। ইস, আমরা কিতা তোমারে হিকাইয়া দিছি নি যে তুমি চুরি করি আনি আমরারে খাওয়াইতায়? তোমার লাগি কিতা আল্লার দুনিয়াত আর কুনু কাম নাই নি? ও কিতা কইলা? ও কইলা কিতা? আমি চুরি করতাম না, তে কে চুরি করতো? আমার দাদা কিতা আছলা? চুর আছলা। দাদা যখন ইন্তেকাল করছইন, বাপ কিতা আছলা? বাপেও চুরি করছইন, চাচায়ও চুরি করছইন। আর ই ঐতিহ্য কে ধরিয়া রাখতো? কে ধরিয়া রাখতো? আমি ধরিয়া রাখতাম বে, আমি ধরিয়া রাখতাম। আমি যদি ধরিয়া না রাখি, তে ঐতিহ্য বিলীন অইযিবো। ইগু বুঝতা না নি গো? তোমার শরম করের না তুমি ও কথা কইরায়? শরম তাইলে আমি চুরি করলাম অনে নি। ও অইছে গিয়া আসল পয়েন্ট। তোমার শরম, হায়া, লাজ, লজ্জা কিচ্ছু নাই। এর লাগি তুমি বংশগত চুর। আমি তো শিকার আইলাম তে। ইফে ওয়ালি রে বুবু বুবু করে। বদলাইতায় না নি তুমি? দূর, আর কিলা বদলাইন বে? আর কিলা বদলাইতাম? আমি ডাকাতি করতাম, আমার কিতা কথা আছে নি? এই সেই আছে নি, চুরি চাকু আছে নি? তে তো ডাকাতি করিয়া কি আর একটু আমার জুয়ো বাড়াইলাম নে। আসলে চুরি করতে করতে না নি, তোমার মন মানসিকতা অত নিম্ন শ্রেণীর মানুষর দিকে গেছে না নি, কওয়ার বাইরে। কুনু সময় তুমি তাই চাইলেও পরিবর্তন অইতে পারতে না। ও যে চিক চিক কাপড় খান টানছো, ওই যে বকুলর বাড়ির, বকুলর বউর কাপড়, ওই যে পশ্চিম পাড়ার, ওই যে ফিন্দিয়া মাতরা, অত মাত কিতা লাগি মাতো, ইখান ফিনলে কেনে বে? এ মাইলনের ইখান ফিনলে কেনে? ফিনতাম না তো কিতা করতাম? আনিয়া দিছো ফিনতাম না নি? আর হ্যাঁ? খুলি না। কেনে কেন খুলতাম? কেনে কেন খুলতাম? বিয়াদ্দব কুনানোর, জামাই লগে বিয়াদ্দব। চুর অইলে মারো আনছো লাগি চুর, তো লাগি চুর, চুর নি গো আমি। তোমারে আমি সাফ সাফা কইয়া দিলাম, আল্লার ওয়াস্তে তুমি চুরি বাদ দেও। মানষে আমারে কয় আমি চুরর বউ, তোমার লাগি আমি মুখ দেখাইতে পারি না। আমার কথা না হয় বাদ দিলাইলা, বইন এগু এখনো বিয়া দেওয়ার বাকি রইছে, তাইর কথা তো তুমি চিন্তা করতায়। ইয়া আল্লাহ, অউ যে বারবার আমারে যে চুলাস, তুই যে কইলে তোর মুখ দেখাইতে গেলা, তোর মুখ বারা দেখাইতে কেনে? ও মাইলুন্দরি, বারা মুখ দেখাইতে কেনে? মুখ তো দেখতো চুর, মুখ তো দেখতাম আমি, আমি মুখ দেখতাম। আর অউ যে কইলে আমার বইনর কথা, বইনরে কিতা আমি চুরি হিকাইছি নি? গোটা দিন দিমু একটা, বইনরে আমি চুরি হিকাইছি নি বে? বইনরে তো আমি চুরি করিয়া, টেকা জমাইয়া, আমার বইনরে সুশিক্ষা শিক্ষিত কররাম, ইখান বুঝোস না কেনে? যখন বিয়ার সময় আইবো, বিয়ার মাত কথা চলবো, দিলাইতাম কুনু বিয়া, বড় জাগাত একটা আল্লা মারমু আছে, মানে চুরি করমু। হন থাকি কয়েকটা ধান মারলে তো বইনরে বাদশাহী হালতে বিয়া দিমু, বুঝো না কেনে মাইলুন্দরি? ও সোনা মাই গো, চিলাখাতা থাকিয়া লাখ টেকার স্বপ্ন দেখিলাইরা। এরে হুনো, চুরি করিয়া যদি তুমি সুশিক্ষা শিক্ষিত করো বইনরে, তারপরও নাম অইতো না শিক্ষিত পরিবারর ফুরি। কেনে? তার নামও লাগাইল থাকবো চুরর বইন, বুঝছো? কিতা? সাব্বাইখান মিছাইতে পারতায় না। ও লাগাইল থাকবো এখান যে চুরর বইন। বুঝছি, বুঝছি। ইখান বুঝছো, তুমি ঠিক কথা কইছো। সবটা করে মানষে লাস্টে কিতা কইবো? চুরর বইন। বইন। ওই, ওই। ইখান খন্ডানি যায় কিনা? অর খন্ডানি যাওয়ার লাগি আপনার লগে আমি বের বের কররাম। নাইলে আমারও তো শখ লাগছে না। নিজর কষ্ট অইলে খাই, আমি তুমার লগে গান গাইতাম চিল্লানির। ফুট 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 করি মাতস কেনে? যে একটা জিনিস বুঝাইয়া জামাইরে কয় না নি? জামাইরে আদর সুহাগ দিয়া বুঝাইয়া কওয়া যায় না? তুমারে আমি আদর সুহাগ দিতাম, মাথাত উঠিয়া নাচলায় অনে। এমনেও তো গারো উঠি গেছো। যদি আদর সুহাগ দিয়া দেই, তে মাথার উপরে উঠিয়া নাচবায়। হুনো, অখন আমি তুমারে যেখান কই, অখান হুনো। তুমি আল্লার রাস্তে চুরি চামারি ছাড়ি দেও। ছাড়িয়া তো নাই মজাইয়া কিছু একটা কাম করো। খাইতাম আছলাম আমরা তিন বেলা, খাইমু এক বেলা। এতে আমার কুনু কিচ্ছু কওয়ার নাই, তুমারে আমি কইতাম না। কিন্তু কইতাম না, ইটা করা যাইবো গো কাজলি, করা যাইবো, কিন্তু করতাম পারি না কেনে? ওই যে রাইত্রে ঘুমাইমু না নি, আখতা দেখা যায়, যেদিন চুরিত যাইতাম না, আখতা দেখা যায় রাইত 2:30টা বাজে বা 3টা বাজে, দেখা যায় ঘুম ভাঙ্গি গেছে। ঘুম কুগে যে ভাঙছে আল্লায় জানইন। ও ওবাদি ওবাদি আতাই, ওই চুরির জোরে নি, ওগু রইছে আর কি। মনো মাঝে আর feel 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 করে চুরি করবার লাগি, চুরি করবার লাগি, ওগুর ওটা আনবার লাগি, ওগুর ওটা আনবার লাগি। মনো মাঝে রক্তর লগে মিশি গেছে গো। ওই যে বুনিয়াদি ইয়ো তো এর লাগি। অখন তো পরিবর্তন আর করো। পরিবর্তন যদি না করো না নে, তাইলে জীবনে উন্নতি করতে পারতায় না, মুখও দেখাইতে পারতায় না। এখন কিবা আমি মানিয়া নিলে আর কি। কিন্তু বইন তো খাইতে অইবো, বইনর তো সংসার চালানি লাগবো, বিয়া দিতে অইবো। তো নয় রে হায়, এমন একটা কাম হিকাইলা রে বাপ। ও বাপর জানে কয় কবরো গিয়া কইতাম, বা আর কুনু কাম পাইছো না নি বা, আর কুনু কাম করলা না নে, জুতা সেলাই করলা না নে, আমি জুতা সেলাই করলাম অনে, মাইলো না রে বাপ, মাইলো চুর কইলো না অনে। বাপর দোয়াই দিলা এখানে, বাপর দোয়াই দিলা এখানে। ঐতিহ্য কইলাম। ঐতিহ্য কেনে? মানষে কিতা মার পেটো থাকিয়া কাম হিকিয়া আয়? মানুষ পরিবর্তনশীল না? তুমি মানুষ না? ও সোনা মাই, দেখরায় নি গো, কি জাত, কি জাত? তুমি স্কুলর মাস্টার অই গেছো নি? আর আমার ছাত্র মনো করছো নি? তুমার মাত আমি বুঝছি তো। বইনরে বিয়া দিতে অইলে তো মানষে চুরর বইন কই দিবো, ইখান তো বুঝছি। কিন্তু একদিনে তো ছাড়া যাইতো না। আমি চেষ্টা করমু, ভালাই ভালাই চেষ্টা করমু। চেষ্টা করমু, ইখান তো আমি তুমার সংসার আওয়ার পর থাকি গান গাইয়াও যাইরায়। আর কতদিন ই গান গাইতায়? বাদ দেও না, মন থাকি চেষ্টা করো। দেখিও, মন থাকি চেষ্টা করলে যে কুনু জিনিসও সফল অওয়া যায়। আল্লাহ, ইখান তো বুঝছি, একটা জিনিস তুমার বুঝা উচিত। হুট করি ছাড়া যাইতো না, ইখান কইরা মনো রানি। মনো করো তুমার পাও বালা মুচকি গেছে, মানে দুখ পাইলিছো। ও মনো আছিল না একবার বালা কলস এখানো আর তুমি এখানো মচকা খাইলিছিল। অখন ই মচকা একদিনে গেছে গি নি? একদিনে গেছে না। আমি কিতা করছি, মাজন পট্টি থাকি তুমার লাগি আনছি, ও মালিশ আনছি। মালিশ দিতে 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 কয় দিনে কমলো? 21 দিনে পুরা ভালা অইলো মাইলো নরি। এর লাগি কইরাম, চুরি যখন করছি, আস্তে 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 ছাড়তে অইবো। তুমি মোরে বুঝাইয়া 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 ছাড়াইতে অইবো। অত অইলো গি কথা। আর কত বুঝ বুঝাইলে তুমি বুঝবায় আমারে, অখান থাকো। হেরান অই গেছো নি? হেরান অই গেছো নি? তুমার কিতা মনো অয় না আমি হেরান অইরাম? তে এক কাম করি, আমি কই তুমারে, আমি যখন চুরিত যাইমু, বিসমিল্লাহ, আল্লার রসুলর নাম লইয়া যখন চুরিত যাইমু, তখন তুমি বুঝাইও। যে সময় কামো যাইমু, ওই সময় বুঝাইও গো, মাইলে নরি। ইয়ে, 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 ইয়ে। ইয়ে, ইয়ে, ইয়ে কিতা? ইনো বুঝি রে এখানে। কিতা করতাম? তো অত সময় কারে আমি বুঝাইলাম? কিতা? ও কপাল, আল্লাহ, আমার কপাল কেনে অত ফাটা কপাল বানাইয়া দিলায়? কপাল? কারে অত সময় বুঝাইলাম? কপাল ফাটছে, কপাল। কপাল ফাট। আমি তো ফাটা উটা দেখলাম না। মাটি দি, আল্লার মাটি দি লেপিলিমু নে ফাটা উটা তাহলে। যাও, বারোইয়া যাও। কুনানো? কুনানো? বন্দ যাও, দেখো গিয়া, আটি উটি কুনু কাম কাজ করো। ইতা করো কেনে তুমি? দূর, কত সময় আগে কইলে লবণ লাগবো, অখন কয় বন্দ যাইতাম, আউরি মাত মাতো কেনে? যে কুনু একটা জিনিস কও আমারে, ও মাইল নরি। যাও, যাও, লবণ আনিয়া দেও, দিয়া তুমি কামো নামো। দেখো কাম তুকাইয়া পাও নি। ও কয়টা বাজে? ও সোনা মা, ই টাইমে যদি বাজারো যাই, বাজারো গিট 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 মানষে করবো, আমারে দেখি নিবো। তো দেখো। অনো কইলাম শরম করে, 14কে 14টা মাতে, কিন্তু এক মাতে 14 বার মাতে, আচ্ছা। টুকর মারি আনো মারিলিমু। হে কিতা মাতলো না মাতলো, ইতা ধরিয়া পারবায়? লবণ আনতে গেলে টেকা লাগবো না? তুমি টেকা দিয়া আনবায় না? কেউ কেউ কিতা মাতলো, ইতা দেখার বিষয় তুমার? কও চাই। ধুর, তোরে বুঝাই করে লাভ নাই। বিকালে, বিকালে মানুষ আর একটু কম থাকবো। কম থাকলে কিতা অইবো? তখন আগলা পুচ করে লিয়ে আইমু। লবণ, লবণ খাও, ঠিক করে লবণ খাও রে। ও হুনো মাত, আমি রান্দিতাম। আমি আনমু গো। আমি আনমু, যাও, যাও। ইনো বইতাছো কেনে? ইনো বইতাছো কেনে? তুমি যদি লবণ না আনিয়া দেও, আমি রানতাম কিলান? আমার সংসারো আর কাম নাই। তোমার হেজারে কও, হেজা 1 ঘন্টা বাদে খাও রে, হেজা। হেজা খালি আমার না, তোমারও আছে, ইখান ভুলি গেছো। তুই খাস না, খাস না, খাস না, খাস না। যাও। একমাত্র। আমার রাগ তো লইও না, কিন্তু যাও। আমার কিন্তু রাগ উঠি যাইবো, থাকি কইলাম, ও লবণ খাওরি, লবণ খাওয়াই দিমু তোরে। আর আমি রানতাম না, খাওয়াইতাম না, দেখমু তুমি কিতা খাও, তোমার বইনে কিতা খায়। বাজারো যে কোনো দোকানো হামাইয়া চুরি করি খাই দিমু, আমার পেট পালি আনমু, যা। কিতা কইলে তুমি? লবণ আনমু, যা, ঘরো যা। যাওগি, যাওগি, আমারে আর মাতাইও না। তোমার লগে মাতিয়া আমার গলা হুকাই গেছে। মরস না। মরতাম নায়, মরতাম নায়। কানেওয়ালা হুনস গো, কানেওয়ালা হুনস। চালাইয়া যাইমু। দূর। আর তোমারে চুরর থাকি বার করমু। চুরি ছাড়ো। দূর, চুরর বউ, চুরর বউ, চুরর বউ, চুরর বউ। পরের জাগা, পরের জমি, গলা শুরু হয়েছিল মাইলে নদীর লগে মাতি। ঘর বানাইয়া আমি রই, আমি তো সে ঘরের মালিক নই। শুরু যাওয়াই দিছে আমার, কত সুন্দর আগে গাইলিছে। এখনো গেছো না রে? দূর হেজার বলা, দূর হেজার বলা, যাইরাম লবণর গুষ্টি। ও আব্বা, আব্বা, ও যে রিলিফর মাল আয়, তা গরিব মিসকিন অকলে তো ঠিক মতো পায় না। কিলা পাইতো? ইতা তো চেয়ারম্যান মেম্বার অকলর কারবার। তারার আত্মীয় স্বজন, এরার মাঝে বন্টন করইন, যেটারে কয় স্বজন প্রীতি। দেশটা রে বাবা চুরে ভরি গেছে। ও আব্বা, চেয়ারম্যান মেম্বারর লগে তো তুমার বালা সম্পর্ক, আর তুমি অইলায় গিয়া ই এলাকার মুরব্বি, তে তুমার কিতা কুনু দায়িত্ব নাই নি? সম্পর্ক আছে তো রে বাবা, নির্বাচনর আগে দেখবায় ফুতে বাই ফুতে হকলতা দিলার, আর নির্বাচন বাদে কেউরে চিনে না। ও আব্বা, ইখানো কিন্তু আমরারও একটা দোষ আছে। ও যে নির্বাচন আইলে না নি, আমরা সব একলগে গা ভাসাইলাই, যেবায় জোয়ার দেখি, ও বায়ও যাইগি। ই সময় কিছু খারাপ মানুষ খাড়া অইয়া না নি, হয় পয়সা দিয়া, আর নাইলে তার জনবল দিয়া মানুষরে বায়াস্ট করিলায়। আর আমরাও কুন্তা চিন্তা করি না যে যারে ভোট দিরাম, ই মানুষ জনগণর সেবক নি, বা হে যে ই 5 বছরর দায়িত্ব নের, হে চালাইবো নি ঠিক মতো। আমরা ইতা চিন্তা না করিয়া কিতা করি, ও তারে ভোট দিলাই, আর বাকি 5 বছর আমরা কষ্ট করি। ওই রে ফুত, তুই ঠিক কইছস। ইবার আমি চিন্তাধারা করছি, এলাকা থাকি যোগ্য সৎ একজন মানুষ বার করমু, বার করিয়া তার লাগি খাটিয়া তারে চেয়ারম্যান বানাইমু, বুঝছস নি? আর আব্বা, ইনো আপনারারও কিছু দোষ আছে। আপনারার মতো মুরব্বি অকলরে গ্রামর কিছু মানষে মানে, আপনারা যার কথা কইন, যারে সাপোর্ট দেইন, এরেউ মানষে ভোট দেয়। তো আপনারা যখন ও ভোটর সময় বালা মানুষ নির্বাচন করইন না, এরপরে ইটার খেসারত দেওয়া লাগে সাধারণ মানষে। আগামীতে আপনারা ই ধরনর কুনু জিনিস করবা না। না, না, ঠিক আছে, ইখান অবশ্যই আগামীতে যেটাউ করি, চিন্তা ভাবনা করি করমু, কারণ সৎ যোগ্য মানুষ মিলানি তো মুশকিল পড়ি যায়। এর লাগি তবে রে ফুত, ইবার কইছি, ইবার কইছি, এগু খুঁজিয়া বাহরিয়া সৎ এবং যোগ্য মানুষ আমরা চেয়ারম্যান বানাইমু, বুঝছো নি? চলো যাইগি, ইবার আবার আমার নমাজও যাওয়া লাগবো, আজান। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। তুমি কে গো? জি, আমি ও তেরা মিয়ার বইন। তেরা মিয়া, তেরা মিয়া। ও আব্বা, চিনছো না নি? আমরা গ্রামর একমাত্র কলঙ্ক, ও যে তেরা চুরা না নি, ও তেরা চুরার বইন। মুখেদি চাইলে কিন্তু বুঝা যায় না চুরর বইন করি। তেরা ইগু কিতা এবো বালা অইছে না নি? দেখরায় নি, তারে অত বুঝানি বুঝাইলাম, কততা কইলাম, এর বাদেও ঠিক অইছে না, নানি, তারে তো কঠিন একটা পানিশমেন্ট দেওয়া লাগবো। ও আব্বা, একটা কথা আছে নানি, কুত্তার লেঙ্গুর যুদি আপনে 12 বছর নানি একবারে পাইপর ভিতরে হারাইয়া সুজা করার চেষ্টা করইন, সুজা অইতো নায়। অথবা ঘি দি মাইঞ্জাইয়া যুদি চাইন সুজা করতা, তাও অইতো নায়। আমরা গাঁওর মাঝে অউ একটাউ বদনাম আব্বা, বারা গাঁওত গেলে মুখ দেখাইল যায় না, সবে খালি কয়, "এই, তুমরার গাঁওত এগু চুর আছে না নি বে, তেরা চুরা।" আর ইখান কওয়ার পরে মুখ আর উপরেদি তুলা যায় না, তলেদি দিয়া আওয়া লাগে। না, না, হে ঠিক আছে, তার বাদেও তারে শেষবারর মতো আর একবার বুঝাই দিমু। বুঝ মানলে তো বালা, আর যদি না মানে, আর যদি না মানে, তে তারে গাঁওর আরো দুই চাইরজন মুরব্বি লইয়া বইয়া, হয়তো হে ই গাঁওত থাকতো, নায় আমরা গাঁও তারে দিয়া যাইমু গিয়া। এ ছাড়া আর কুনু উপায় নাই। চাচা, আমি যাইগি চাচা। ওই, ওই, যাও, তুমারে তো ইনো আটকাইয়া রাখা অইছে না। যাও, যাও, যাও। যাও, যাও। ও মাই যাও। ওয়ালাইকুম সালাম। চুরর বইন লইয়া কিতা আমরা মিটিং করমু না কিতা? যাও, যাও। আচ্ছা আব্বা, আমি আপনারে আর একটা কথা কই। অউ যে আপনারার লকম দিদি নানি, ইগুর সাহস বাড়াইলিরা আব্বা, ইগুরে ধরিয়া নানি, ই বুঝানির দরকার নাই, আত দিয়া নানি, আর ফাও দিয়া মুড়কাইয়া ইগুরে ঠিক করি দিতা আছলা। না, না, ও তো বুঝ মানলে বালা না, উত্তম মাধ্যম দিমু। কিতা করবে একমাত্র আমরা জানি, আমরা বইয়া ইগু সিদ্ধান্ত নিমু, কঠিন সিদ্ধান্ত। কইলাম তো, হে গাঁওত থাকবো, নাই আমরা থাকমু, দুইটা থাকি একটা অইবো, চলো। প্রত্যেক দিন সকালবেলা যে কই যাইন তাইন, আব্বার লগে লগে তাইনও বারইয়া যাইনগি। অউ যে গরু একটা আনিয়া রাখছইন, অগুতা দেখতা নানি তাইন? তাইন যাইনগি গরু অগু ফালাইয়া, অগুরে খানি উনি টাইম মতো দেওয়া লাগবো নি, ইতা খিয়াল করতো কে? আমি অউ গরু চাইতাম নি, না ঘরর কাম করতাম? ইতা আজকে আইলে তার লগে মাতমু। দেখি গরু অগুরে ঘাস দেওয়া লাগে নি। ইয়া আল্লাহ, গরু গেল কই? ছাগল দেখরাম আছে। হে, গরু তো ইনো বান্ধা নাই। গরু কিতা অইলো? না চুরে নিলোগি? ইয়া আল্লাহ, অখন কিতা অইতো? কিতা অইলো? তুমি আবদর ইনো বওয়াত কেনে? তুমি গেছো না বাজারো? পানি আনতাম, পানি। তুমার পানি আনা লাগতো না, তুমি বাজারো গেছো না। তুমারে না আমি কইলাম বাজারো যাইতায়, তুমি লবণ আনতায়, তুমি লবণ আনলায় না। কথা আনতা বুঝো, কথা আনতা বুঝো, খালি গেত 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 করিও না, টেফিয়াসর লাখান গেত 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 করিও না। বাজারো তো গেছলাম। OLA feel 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 করের মানষে। আইছি, আইছি। কই, রইদ আর একটু পড়উক, এরপরে যাইমুনে। লবণ আনমুনে। কয় কেজি আনতাম? 1 কেজি নি? না 5 কেজি? লবণ দিয়া আমারে গোসল করাও। 1 কেজি আনতে পারো না, 5 কেজি আনাত যাইরায় গি। আমি রানতাম না নি, তুমারে যে আমি কইলাম রান্দিতাম, তুমি খাইতায় কিতা? দুপুরে খাইতায় ইটা কিতা আমারে বুঝাও। ইয়া মাবুদ, ই কিতা বে, খালি গেত গেতি করছ নাকি? কার লাগি? তোর স্বভাব তো, তোর গলাত তো শক্তি আল্লায় কইতা। তুমার খাইছলতে, তুমার খাইছলতে আমার স্বভাব বদলি গেছে, বুঝছো না? পানি আনি দিবি। লবণ আনো, নাইলে আজকে খাইছো না চান্দু। তোর হাবি গুষ্টি, তোর যত মানুষ বাজারো, ইখান বুঝছস না নি? একবার যে কইবে কত মানুষ বে। একটা জিনিস আমি বুঝলাম না, তুমি যে আমারে খালি বারবার মানুষ দেখাও, কেনে? তুমি যে বাজারো যাইয়া লবণ আনবায়, কিলা আনবায়? পয়সা দি আনবায় না চুরি করি আনবায়? কও চাইন। আল্লাহ মাবুদ, আনমু তো পয়সা দি। তুমি কিতা জানো না নি? তেরা চুরায় এলাকাত চুরি করে না, হ্যাঁ? আমার বাজার, ইখান আমার এলাকার বাজার, ইখান আমি চুরি করমু কিলা? ও আমার নীতিবান চুরা রে, আসলে তুমার লগে মাতাটাও আমার ভুল। জানি মাতলে আমার গলাটা বেদনা করবো, কেনে যে আমি মাতি আল্লায় জানে। ওই যে কলসটা রাখলা, কলসটা রাখলা, কলস সেফ অইছে না? নুয়া কলস, যদিও চুরি করি আনছে, কিন্তু এগু সেফ অইছে না? অত মাত মাতো যে, অত মাত কেনে মাতো? গলা তুমার ধরে না নি? গলা নু টাটা ফালাই দিরায়, দুই দিন বাদে কইবায়, ডাক্তরো যিতায়, বেদনায়। ইখান বুঝো নি? আমার বেদনা বুঝো। আমার যদি বেদনা বুঝতায়, তাইলে তুমারে যে সময় আমি কইছলাম যে লবণ আনো, হউ সময় আনিলাইলায় অনে। আমার বইন কই? বইন বার অই গেছে। কেনে বইনরে দিয়া কিতা করতায় এখন? যেখান করার হখান করো না, বইনরে তুকাও। এই যে গেত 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 করে, তাই হুনলে কিতা কইবো? মান সম্মান ইজ্জত আছে তুমার? তুমার মান সম্মান ইজ্জত আছে? আসলে আমিও বেহায়া। তুমার লগে না করি মাততাম না, এরপরেও মাত। এই, হুনো, হুনো। তুমি বেহায়া না, তুমি লাগি খাঁটি বেহায়া। দূর যা। এই, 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 এই। তুই আমারে গাইল, ও ভাই। দেখো। কিতা? তুমি কিতা শুরু করছো? হ্যাঁ? না, না, তাই তর্ক করের বে, এর লাগি তোর ভাবির লগে তর্ক করে। আমি ভাবির কথা কইরাম না, আমি তুমার কথা কইরাম। আমি কিতা করছি? তুমার লাগি আমি এলাকাত মুখ দেখাইতে পারাম না, আমি কলেজো যাইতাম না। যেবায় বারে খালি ভাবি আমারে মানষে খালি চুরর বইন, চুরর বইন কয়। ইয়ে সাথী, আমি কিতা করলাম তোরে? মানে, কিতা বইন কয়? চুরর বইন কয়। পাইছো নি হিসাব? পাইছো নি হিসাব? আমি সকাল থাকি যে মাতি, কিতার লাগি মাতি? কিতার লাগি আমি চিল্লাচিল্লি করি? কও চাইন, কার লাগি চিল্লাচিল্লি করি? এখন দেখছো? এখন দেখছো? তুমার বইন আইয়া কর। আমার কথা তো একিন আনছিলায় না। আমি কইলে তো আমি গলাবাজি করি। ওই যে আমার বইনে কয়, তুইও তো নাচানাচি করস কিতা? ভাবি কইবা, ভাবি কইবা। আমি তো তোর মাত মাততাম, বেশি বললাম। তুমার কারণে আমি বাড়িতাম পারি না, গ্রামর মাঝে মুখ দেখাইতাম পারি না। তুই কাম করস না মানে? বুরকা পিনতে পারি, মুখ ঘুরে দিবে। দূর যা বেহায়া। তুমি আসলে জীবনে মানুষ অইতায় না। তুমার খাল চামড়া সারা গেছে গি, বুঝছো? তোমার সবটা গেছে গিয়া। থাবড়া মারি মারি ফালাই দিমু, 14 বার বেইজ্জতি কইতে একলা কইতে। এরে ভাইসাব। আমার বইনর সামনে কইতে দিলাই, ভাই, কিতা বে? ভাবির গাত আত তুলবে না। ও পাকিস্তান, মাই গো মাই, জুট বান্ধিলিছো নি? এ চুরর বউ, তেরার বউ, জুট বান্ধিলিছো নি? কারে কইলা? ফিরাইয়া আনছি তো, তেরার বউ কইছি। হুনো, তুমি শুধরাইতে পারো না, ইগু তোমার ব্যর্থতা। তোমার লাগি আমি মানষর কাছে মাত হুনা লাগে, বইনে মানষর কাছে। তুই মরি যা। এই, তুই আমার আপন বইন নি? তুই দেখরে সকাল থাকি কেনে আগুন ধরছে, এর মাঝে তুই এই বাতাস কররে, এই কারণটা কিতা? আগুন আরো বাড়বো না? আর তোরে কিগিয়ে চুর কইছে অখান ক চাইন? কিগিয়ে কইছে বে? কিগিয়ে কইতো? হকলেউ কয়। আইবার সময় রাস্তাত পাইছি মধুরী চাচারে, লগে তাইনর ফুয়া বক্কর। আমারে উঠিয়া দেখিয়া কর, "এই, তুই তেরা চুরর বইন না নি বে?" কিতা? মদরিছ বেটা লগে বক্কর নি, ফুয়াগু? না গো সাদিয়া, মদরিছ বেটা তো কত বালা। আর ফুয়া, ও, ফুয়ার কিন্তু আঙ্গুল দেওয়ার অভ্যাস আছে, এক কথায় যেগুরে কয় চুতিয়া। এগিয়ে চুতিয়ামি করবো, আঙ্গুল দিবো, কততা কইবো। ও কাজলি। ও কাজলি কিতা? কাজলি ডাকবায় না, কাজলি ডাকবায় না। তোমার লাগি, আমি তোমার লাগি পদে পদে মানষর কাছে বেইজ্জত অইছি। আমি তোমারে কেনে চিল্লাই? কিতার লাগি চিল্লাই? সকাল থাকি চিল্লাইছি। কইছি নি? কইছি নি বইনে কথা হুনবো? আজকে হুনছইন নি? হুনছইন? এখন শান্তি অও। মনো রাখিও, তুমি যদি ভবিষ্যতে কুনু বিপদো পড়ো, আমি কাজলি থাকতাম নায়। আঙ্গুলটা কিলা লড়াইরে গো, কিলা লড়াইলে গো, ওটা ঠিক নি গো জামাইর লগে? তোর কিতা বে আল্লারে দি ডরবো না নি? জামাইর লগে কিলা ব্যবহার করতে হয়? জামাইর ব্যবহার দেখিয়া আমি সন্তুষ্ট, এর লাগি আমার মুখ খুলি গেছে। এরে, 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 ও বুদ্ধির গুদাম। আমারে বিপদে ফালাইয়া। তোমার কুনু কুন্তাত আমি নাই। থাকো তুমি তোমার। গা ছুড়িয়া বাড়ি দিলাম, মানে খালি সত্য নাই, সত্যি থাকতো, বুঝছো তুমি? দেখছো নি? ও কিতা করলো তো ভাবি? আমিও নাই তোমার লগে। এই, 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 তেরা চুরর বউ, মানষে হুনবো, বাদে বিয়া অইতো না রে বাবা। মাইলে নৌরি, আমি কার লাগি চুরি করি বে? এ, কার লাগি চুরি করি? হি? এ বইন। তোরে বইন কই আর পাপ করতাম নি? ও করলেটা কিতা? চুরিটা কার লাগি করি? যেগুর লাগি চুরি করি, ওগিয়ে কয় আমারে চুর। ঘরর মানষে কয় চুর। এরে, আমরা কইছলাম নি, আমরার লাগি চুরি করতায়? তুমি তোমার খাইছলতো চুরি করো, বুঝছো? চুরি ছাড়ি দেও, দেখবায় নে সুখ শান্তি ঘরো আইবো। আল্লাহ মাবুদ, পানি লাগি গেছে রে গো, পানি ফুটাইনটা লইয়া আইও রে গো। আর ইনতাকে কাউন্টার দিও না, আর দিও না কাউন্টার। যাও। হুম, হুম কইও না, হুম কইও না। হুম কইও না। কি একটা বিপদো পড়লাম ভাই, মানে? হিগিয়ে আইয়া আমারে ভাই, ভাই, উই মানে না, আইয়া আমারে কাউন্টার দে, এই নি সেই নি, মাই গো মাই। তানো শরম লাগি গেছে। তুমি তো চুরি করো নি, চুরি করলে, ও, চুরর নু বইন কই। দৌড় যা, দৌড় যা, বাজারো যা, বাজারো যা, তোর আমি লবণ আনগি যা, নাইলে আরো আগুন লাগাই দিব বে। শুনাইলে না নি? ও ভুলিলেন আগে কিতা মাতছইন আর পরে কিতা মাতছইন। ও যে মানুষ ইলেকশনো খাড়া অয়, আর যার দেখ যেমন আমরার ঘরো বয়, আইলে খালি খাওয়াইন আর খাওয়াইন, আর বাদে কিতা করে? আপনার অনো খাইয়া, আর তারা গিয়া তারার মতো চালাইলা ইলেকশন। ও বেটা, হ্যাঁ? আমি কিতা তারার গেছ থাকি টেকা আনিয়া চা খাওয়াইতাম? আমার একটা এলাকাত ইজ্জত আছে না নি, হ্যাঁ? আছে, ইজ্জত আছে তো ঠিক আছে, কিন্তু আপনার বাড়িত তো ইলেকশনর ক্যাম্প বওয়াইলে অইতো না আব্বা। ইনো হকল প্রার্থী আইন, রাইত দিন নাই, এমন নাই, এমন এক অসুবিধার মাঝে পড়ি আমরা। কইলাম তো, ইবার সৎ এগু মানুষ দেখিয়া, সৎ এগু মানুষ দেখিয়া খাড়া করিলিমু, আর ইগুরে চেয়ারম্যান যদি আমি একবার লাগি যাই, যে চেয়ারম্যান বাকরি লইয়া আই, চিন্তার কুনু কারণ নাই। ইখান আপনার মনো থাকবো নি? সৎ, ও হুনো যোগ্য, হ্যাঁ? মনো থাকতো না, ইটা যেটা গুতা খাইরা, মনো থাকতো না মানে। তো অখানটা মনো থাকলে অইছে। আইছইন নি আপনারা? কেনে, কিতা অইছে? কিতা অইতো আবার? আমি গেছি গরুরে ঘাস দেওয়াত, গিয়া দেখি গরু নাই। হ্যাঁ? আস্তা আমি সব বাজু তুকাইলাম, দেখলাম গরু নাই। গরু নাই, তুমি কই আছলা? তুমি কিতা এর আগে ও হুনো চাইন মাত আব্বা, আমি রান্দাত আছলাম। হায় হায়। ইয়া, বাবুদি কিতা গরু নাই, গরু যাইবো কই বেটা? চুরে নিছে কি আব্বা? চুর কইতা কি নাই তুই নো? ও, চুর, ও, চুর কই, ঘটনা আছে আব্বা। আমরার গাঁওত তো চুর, এগু নাম করা চুর আছে, তেরা চুর। তেরা চুরে যে নিছে, এর কিতা প্রমাণ আছে বেটা? না ধরলে তো বুঝতাম না আব্বা, প্রমাণ আছে কি নাই তো না ধরলে বুঝতাম না। ও তেরা চুর ছাড়া আমরার গাঁওত তো আর কুনু চুর নাই। আমার মনো অয়, ভাই, আশেপাশে কুনুবা যাইতো পারে, দেখো তো, ছুটিয়া। আব্বা, আমি দেখছি, আমি ও বাজু দেখছি, ও বাজু দেখছি, সব বাজু আমি খুঁজিয়া দেখছি, ছাগল আছে, গরু নাই। তে নিশ্চিত নিছে গি? রাখ রে বা, খালি নিছে গি, নিছে গি চিল্লাইস না। দিনেশ সাবরে কই, কুনানোর চুরে নিতো গি, আগে তুকাইয়া দেখি, সে মানষে আসবো, কইবো দিনেশ সাবরে চুরে নিছে গি গরু। বাবা, তুমি কইতায় চাইরায় যে দিনো চুরে নেয় না। আমি তুমারে একটা কথা কই আব্বা, এখনকুর যেতা চুর নানি, ইতা অইলো নির্লজ্জ, বেহায়া, ইতার দিনও নাই, রাইতও নাই। আমার সন্দেহ কিতা জানো নি আব্বা? আমার সন্দেহ ইগুলা অউ অইলো গি তেরায় মনো অয় নিছে গি। হুন রে বা, ইতা মাতিস না, খালি তেরায় নিছে, তেরায় নিছে। হে তো দিনো চুরি করে না, হে চুরি করে রাইত। আইজ পর্যন্ত যত বিচার আচার করছে, সব রাইতকুর বিচার, দিনো চুরির বিচার নাই। এর মাঝে তার একটা নীতি আছে। এ চুরি করলে কিতা অইবো? একবারে সবতা লইয়া যায় না, অর্ধেক নে, অর্ধেক থইয়া যায়। আব্বার অউ জিনিসটা আমি বুঝতাম পারলাম না, চুরর পক্ষে তুমি যে ই উকলাতি কররায় রে বা আব্বা, চুরর কুনু নীতি থাকে নি, হো? কও চাই। আচ্ছা রে, তুমি তাইন খালি অলা মাতবায় নি, না দেখবায় একটু গরুটা কুনুবায় ছুটিয়া গেল নি, না হাছাউ চুরে নিল? কই দেখতায় গিয়া? কই দেখতায় গিয়া? গরু কিতা মানুষ নি যে ডাকলে জবাব দিবো? গরু যুদি ছুটিয়াও যায়, হে কিতা অবাজুত থাকবো নি? কই যার, কই অর। তে তুকাইতে অইবো না নি? অয়, অয়, গিয়া তো একটু তুকাইতা। তুকাইয়া লাভ অইতো না, আব্বা, আমি শিওর অইগেছি, ইগু চুরে নিছে, চুরে না নিলে আমরার গরু ইন থাকি ছুটিয়া যাওয়ার কথা নায়। তে তুই তোর অনো শিওর অইয়া থাক। খাড়াই থাকতাম কিতা রে বা, আমি তো শিওর, অগু তেরা চুরায় নিছে, তেরা চুরা ছাড়া ই কাম আর কেউ করতো নায়। অগুরে ধরিয়া দুই চাইরটা উত্তম মধ্যম দিলাইলে এমনেউ স্বীকার করবো। অন, তো তোর উত্তম মধ্যম আগে দেখি গিয়া আশপাশ কুনুখানো পাইনি, আগে তুকাইতে অইবো না, না পাইলে এর বাদে তেরারে ধরমুনে। অখন আয় আমার লগে। আও। দুইজন আছইন খালি। কুলা চেয়ারম্যানে কিতা করে আর মেম্বারে কিতা করে, ঘরর বায় কুনু খিয়াল নাই। গরু তো নাই অইবো। ইস রে বা, অউ দুধওয়ালা গাইটা। ইস, কই যে পাইবো আল্লাহ, গাইটা মিলাইয়া দিলাও রে বা আমরা। আল্লাহ। তোরে সাহসও কবজা করা দিছি না কোনো। তুই শিখাইয়া গাউদের জন্ম দিস না। তোরে ডাকা না। ওই একলা একটারে ডাকা। দূর হয়ে যা, দূর হয়ে যা। এই যা। তুই তো দেখিয়া মায়া লাগাই দিছিস। কত সুন্দর কুড়ো লইলাম মনে তোরে। কিন্তু আমি তো গাঁও দেশো করি না, বুঝছত নি এর লাগি। তো ইটা মনে করিস না, তোরে আতাইয়াও যাইমু। সপ্তাহ পরে। ইয়া না, উঠ। কত বিকলো নে রে? বিকলো নে তো মিনিমাম 4000, 4500। ওলা লড়লাম মানে আর ওলা লইয়া গেলাম মানে। ও দেখাইলাম, দেখাইলাম তোমারে, দেখাইলাম, দেখাইলাম। ও আব্বা, আব্বা, তোমারে রে বা, অউ সময় আমি বুঝাইয়া কইছলাম রে বা, আব্বা, তুমি বুঝলায় না। কইলাম, গাউর চুরা, গাউর চুরা থইয়া তুমি কিতা করো? তোমারে কইছি অগুরে একটা সাইজ করতায়। আইজ কিতা করছে? আত দিতে দিতে, কুবাইতে কুবাইতে কুনানো আত দিছে। আমরার গরু চুরি করি নিছে। তার সাহস। ও আব্বা, আব্বা, আমার জানে কর অখন তার বাড়িত গিয়া ধরিয়া লইয়া আইতাম। বাড়িত পাইবে নি গেলে, বাড়িত গেলে পাইবে নি, হে বইত আছে, যদি চুরি করে হে ঘরো বইবো না নি, ঘুমাইবো গিয়া বাড়িত। অগুরে আশপাশ দিয়া কুনানো আছে। তার রে বা আব্বা, লকম তুমি বাড়াইয়া লইছো তেরা চুরার। ও আব্বা, তোমারে হউ সময় আমি কইছলাম, হে কচু কাটতে কাটতে তার আত কত লম্বা অইছে দেখছো নি? শেষ পর্যন্ত আমরার গরু চুরি করছে। আপনে রে বা আব্বা বুঝলা না রে বা আব্বা। হেই, খালি যে কইরে হে নিছে, তারে জিকাই পাইলে হে অন্য কেউ তো নিতো পারে, অখন তো দুষিয়া লাভ নাই। খালি যে তারে তারে কইরে আর হে অখন বাড়িত থাকবো নি, অউ যে একটু আগে কইলে বাড়িত গিয়া তারে তুকাইতে। অউ কিতা কইলা আব্বা? চুরে কুনুদিন কইবো নি হে চুরি করছে? আর মনো করলাম হে চুরি করছে না। বারা গাউর চুর কিতা নিজর গাউর চুর ছাড়া বাড়িত আইতো পারবো নি? নিজর গাউত হামাইতে গেলে অউ গাউর চুর লাগে আব্বা। ইতা মাইনষে কইছে, আপনার অভিজ্ঞতা নাই আব্বা, বুড়া অইগেলা, কিন্তু অউ জিনিসটা আপনে বুঝইন না। আচ্ছা হুন, আগে তারে বার করি, এর বাদে তার গেছ থাকিন কিলা কথা বার করা লাগে, ই কৌশল মদরিছর জানা আছে, বুঝছস নি? অখন চিল্লাইস না, আগে তারে বার কর, আর নাইলে গরু কুনবায় আছে অবায় তুকাও। গরু তুকাইয়া পাইলে তো আর তারে তুকাইয়া কিতা করতাম? গরু হে কইয়া দিবো, তারে উত্তম মাধ্যম দিলে হে কইয়া দিবো, কই নিছে বা কারে দি নেওয়াইছে। ইতা বাড়িত থাকউক আর যেজনো থাকউক, তুকাইয়া বার করা লাগবো। ও খালি দিলাইতে, খালি মারিলিতে, রানি, তে? মারিয়া সবটা সমাধান নি। তে কিতা করতাম? আমার গরু দিত কে দুধাল গাই? অইছে, চিল্লাইস না, অখন আয় গিয়া তুকাই, তুকাইয়া দেখি, খালি ইনো ফালাইস না। এ, ফালাইরাম নি, এমনে ফালাইরাম নি বা, আমার গাই। আমার গাই আছিল রে বা, আব্বা, তুমি বুঝরায় না, দেশের দুধ দিত, সকল সময়। আসসালামু আলাইকুম। ও আব্বা, আব্বা, অত পাইছি তোরে, অত কিতা চুররে পাইছি? আমি কিতা চুররে পাইছি? আমারে কস লাইলার, আমি কিতা করছি? এই, ছাড়, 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 আগে বুঝতে দে কিতা। ইন্না লিল্লাহ, ইন্না লিল্লাহ। আড্ডি ভাঙছে। আমি আপনারে সালাম করছি। ওয়ালাইকুম সালাম। ও বেটা তেরা। জি, কউক্কা। আমার গাইটা চুরি অই গেছে। তুই দেখছস নি? ইয়া মাবুদ, অত মোটা গাই চুরি অই গেছে। ও, আমি দিতাম অইতে গেছে, স্যার। ও, দেখছো নি? দেখছো নি? স্বীকার করতো নায়। তারে কইছিলাম রে বাবা। এ, রাখ, রাখ, রাখ। এই, জি? হাছা কথা ক। আমি তোরে কত দিন কইছি, চুরি চুরটা আমি ছাড়ি দে, শেষ পর্যন্ত তুই আমার গাইটা নিতে আসলি নি? চাচা, ও বড় গাই ওটা চুরি অই গেছে আপনার? হুম? চুরি, ও চাচা, কোন সময় চুরি অইছে? দিনো না রাইত? ও নেও বাবা, ও নেও। তুমি তারে জিগাইতা আছলা, হে অনকু উল্টা তুমারে আরো প্রশ্ন করের। দেও, তারে ইন্টারভিউ দেও। রাখ বেটা, আমারে মাততে দে। দিনো নিছে বেটা, আমি সকালে বান্ধিয়া থুই আইছি, একটু বাদে গিয়া দেখি নাই। ও, দিনো চুরি করছে? বক্কর ভাই, দিনো? ওই দিনো, বিশ্বাস অয় না তুমার? অইছে রে বাবা, বিশ্বাস। ও চাচা, আপনে তো জানইন রে বা চাচা, আমি কিন্তু দিনো চুরি করি না চাচা। দিনো অইলো কি রিস্ক বেশি চাচা, বুঝছইন না নি? রাইত যখন মানুষ ঘুমাই যিবো, আর রাইত 3টা বাজি যিবো, নাক ডাকাইয়া ঘুমাইবো, অখন বুঝি নিতাম আর কি যে বেকুজ মানে ঘুমাইছে আর কি। আমি রাইত চুরি করি না চাচা, মান সম্মান ইজ্জত তো করে। আর সপ্তাহ পরে চাচা রে বা, আমি চাচা আমার এলাকা চুরি করি না রে বা চাচা, সপ্তাহ পরে কিছু। আরো কিছু নীতি আছে চাচা, কিছু নীতির ক্লু আমি আপনারে দিতাম, আপনে আমারে বুঝতা করি, ভুল বুঝতা না করি। যেমন মনো করউক্কা একজনর কদু ধরছে, গাছো কদু ধরছে, আমি কিন্তু কদু অর্ধেক খাই, আর অর্ধেক মালিকর লাগি। কেনে? মালিকে কত কষ্ট করি রইছে, কত কষ্ট করি যত্ন করছে চাচা, পানি কাঞ্জি দিছে, বড় করছে, তার নারে করা দিত না নি। আমি উদাহরণ করছি চাচা, বুঝছইন? ও আব্বা, আব্বা, তুমি ওটা হুনতায় নি বা, ওটা মুখস্থ বিদ্যা তুমি হুনতায় নি, হে ইতা কিতা লাগি কর বুঝো না নি? তুমারে ও জিনিসটা ভুলাইতো যে হে গরু চুরি করছে না। তুমারে কইছি রে বাবা, লাঠিটা দেও, লাঠিটা দেও, তারে তুই এই, জি, চাচা। তুই যখন গরু নিছস না, তে নিলটা কে? অয়। চুরে। এ, ও চুরটা কে? ও যেগি নিছে বা, ওগু চুর বা। এই। ও, ওগুটা কিগু? বারা চুর কিতা অনো আইবো নি তোরে আত না করিয়া? এই হুন, এখনো সময় আছে, বালায় বালায় ক গরু কিতা করছস? চাচা, বিশ্বাস করো না চাচা, আমি তো নীতিবান চুর চাচা, নীতি ছাড়ি দিমু নি। চুরি করমু বাবা, কিন্তু নীতি ছাড়তাম না। আব্বা, আমি আব্বা, গু দেও। ওয়াল্লা! এই, এই, মারার আগে শিখ দেছ কেনে? ডরাই, হয়। ডরাস, ডরাস, এই, ডরাস, তুই মুখ খুলিয়া ক, ক, তুই কইলা যে চুরি কুনানো করিয়া গরু কুনানো নিয়া রাখছো, তখন ক। আমি কই বক্কর ভাই? ক, কইলা। ও তো আমি নিছি না, তে কিলা কইতাম রে ভাই? এই, এই চুরা বাইচ্চা, ভাই কে, ভাই কে? ইয়া আল্লাহ, চাচাজি, আমি কিতা লয়, তাল লয়, লয়, বে লয়, বুঝে গেছি বাবা। এই, এই, আমার বাপরে, বাপরে। আব্বা, তুমি করে ছাড় দিও না, এই। ও, বাবা, ও, বাবা, ও, বাবা, মারবার দেও না। মারিস না, আমি হুন, ইনো রাস্তাঘাট। ও তো ভঙ্গি ধরেছে, ভঙ্গি ধরেছে, ভঙ্গি, এই। আমার উমা আটকে গেছে রে, ভাই, ভাই রে। এই, এই, এই মারিস না, মারিস না, মারিস না। আমার দুধাল হুন, হুন, হুন। দেশের দুধ দিত। আমি তোরে কই, হ্যাঁ। রাস্তাঘাটে মারলে আমি এলাকার আমার একটা মান সম্মান আছে না? মানষে দেখলে রাস্তাত যে আমি চুর মাররাম, আমার একটা ইজ্জত থাকবো নি, কছাই। আমার কিডনি গুনানো থাকে। আমার মাঝে কিডনি। এই, বুঝি লিছি, আব্বা, আব্বা, বুঝি লিছি। ইশারা দিয়া লাভ নাই। বাড়িত, বাড়িত, বাড়িত নিয়া, বাড়িত নিয়া, বাড়িত নিয়া, তা করার। ও, বেটা, ও, বেটা, ও, ভাই, ছাড়ি। বাপ কত বালা, বুয়া তো খারাপ অইলো কিলা রে, বাচ্চা। ও, চাচা, ও, চাচা। তুই কিতা করতা? ও ভাই, আত ভাঙি লিবে, ভাঙি লিবে। বক্কর ভাই ভাঙি লিবে। বক্কর ভাই, ও বক্কর ভাই। ও ভাই, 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 ও মারিস না, মারিস না রে ভাই, ভাই, মারিস না, তোর পাও ধরি, তোর পাও ধরি, বক্কর ভাই, পাও ধরি, তোর পাও ধরি। এলা কারে ধরি আনছো? ইনো মুখ লইয়া আইছো। মুখ লইয়া আইছো নি তুমি? যাও, এখন রশা লইয়া আও। আল্লাহ। যাও, রশা লইয়া আও। রশা লইয়া আও। রশা লইয়া আও, এ ভাই, ও ভাই, ও ভাই, ওরে মারিস না, ওরে দিয়া, আমার আর ইন্দুকু মাইর খাইয়া, বাজারো মাইর খাইয়া। গরু কই, গরু, গরু। গরু কই, কই? আমার গাই। পাও ধরি, বিশ্বাস করুকা, গরু আমি কইতাম পারতাম না, চাচাজি। চাচাজি, গরু কই, গরু কই? ও বক্কর ভাই। ও কিতা আনছো? ইকসাথে তার এক সাথ নি বান্ধা যাইবো। আচ্ছা, এইন কে? আর তানরে তুমি বান্ধায় কিতার লাগি? এইন কে চিনছো না নি? ও সোনার নাম অইলো গিয়া তেরা চুরা, আমরা গাঁওর মান সম্মান মারছইন তাইন। ও অইলা তেরা চুরা, হুনছো? তানর নাম তেরা চুরা নি? অয়, অয়। তানর তো কত নাম হুনলাম। ও হুনো, আমরার বৌমার মাত হুনো। বেটির মাতে বুঝা যার, আমরা নাম করা বিখ্যাত একজন সুপারস্টার লইয়া আইছি। ইগু বেটি চুর, চুর। ও যে আমরার গাই, ও চুরা বাইচ্চায় নিছে। ও চাচা, বিশ্বাস করো চাচাজি, চাচাজি আমি নিছি না, নিলে স্বীকার করিলাম অনে। আর আমি তো বারবার কইরাম, গাঁওত আমি চুরি করি না রে বা চাচা। এরে, তাইন নু কইন চুরি করছইন না। হ্যাঁ? হে কিতা কইবো নি? চুরে কুনুদিন কইতে হুনছো নি যে হে চুরি করছে? হে স্বীকার করবো নি? হে স্বীকার করবো। হ্যাঁ। চুরে স্বীকার করবো, চুরি করছে। এ বক্কর, চাইয়া দেখলে কিতা বান্দর না চুরা? এ চুরা বাচ্চা। ও বক্কর ভাই, আতে, আরে ভাই। আতে, বক্কর ভাই। আতে। বাহ, বাহ। চাচাজি, চাচাজি, দুখ পাইমু, দুখ পাইমু। ও, দুখ, আমার আট্টি নরম, দুখ পাইতে। আট্টি নরম, আট্টি নরম। দুখ পাইতে কিতা, দুখ পাইতে কিতা? ও ভাই। দুখ পাইতে কিতা রে? কি কাম করছো? আমার ভাই। ও ভাই, ইলা মারো না। ও আল্লাহ, মাথা লুলাই দিছে, মাথা লুলাই দিছে। আমার মাথা রক্ত বার অইছে নি? ক, ক, তোর পার্টনার কিগু? রক্ত বার। তোর পার্টনার কিগু ক? কারে লইয়া চুরি করছস, গরু কই রাখছস ক? আমার পার্টনার নাই। ক, ক, ক। ইয়াল্লা, আমি যখন সুযোগ পাই, রাত করি, একলা একলা করি, আমার পার্টনার নাই। ধরিস না। তার ফিরাকি মাত হুনিলে অইতো না রে। হুনিলে অইতো না। ও দাদা, ও দাদা। পড়িস না, পড়িস না, পড়িস না রে, একবারে খেসিয়া দৌড়াইলি। ও ভাবি, তোমার আল্লাহ তো, তোমার জামাই না। ভাই, কইলাও, কইলাও, গরু কিতা করছো? কইলাও রে বাবাই। তোর ভাই, আমি নিছি না, নিছি না রে ভাই, নিছি না। নিছি, নিছি, কইলাম মানে। আব্বা, এলে কইলাম। অখন ইগুরে কিতা করতায় বা? ইগুরে, ইগুরে থানাত দিমু বেটা। ওই। থানাত? আর নাইলে ফিটিয়া চাচা, চাচা, আমি নিছি না, থানাত দিও না। মরে, মরে, আমার মউত অই গেছে, মউত। দেও, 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 দেও। ও ভাবি, ভাবি গো, ও ভাবি। ভাবি, ও ভাবি, সর্বনাশ অই গেছে। সর্বনাশ? কিতা অইছে? ভাইয়ারে মদরিছ চাচায়, মদরিছ চাচার ফুয়া যে বক্কর ভাই, ভাইয়ারে ধরিয়া লইয়া গেছে গি। তুমি জানলায় কিলা? ও তো আমারে রাস্তাত জমির চাচা পাইয়া কইছইন। আচ্ছা, ও বইন, জমির চাচায় কইছইন নে, তানরে কেনে ধরিয়া লইয়া গেলা? কইছইন খালি তারার গরু চুরি অইছে। ভাবি, ভাইয়ারে বাঁচাও রে গো ভাবি। বইন, তুমি আমার লগে আও, লগে আও। তানরে আমি কতবার না করছি, চুর নাম লাগাইও না। অখন যেসায় গেছে তো চুরি করলো, তার নাম লাগাই। হে হুনে কার কথা? তানরে আমি কতবার কইছি, চুরর নাম লাগাইও না। অখন এলাকাত কুনু কিছু চুরি অইলেও তার নাম আইও না। ইয়াল্লা, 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 ইয়াল্লা। ও চাচা, ও চাচা, ও চাচা, ও তোর পাও ধরে ভাই, তোর পাও ধরে ভাই। কইছিলাম না বাবু, আতখান বান্দি করে দি। ও তো। চাচা কিতা? ও চাচা, তোমার ভিতরে দয়া মায়া নাই চাচা, ও চাচা। ও চাচা, আমার কত, ওই, এই, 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 ভাই, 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 ভাই রে। ও ভাই, শুনছি রে। মাতস কেনে? ইয়া আল্লাহ, চুল এক মুঠি তো তুই রে ভাই। তুই ক, ক, আমার গাই কইনা রাখছো। আমি নিছি না রে ভাই। এরে, এরে, আর মারিও না। মরি উরি যায় যদি পরে বুঝরায় নি, আরো তিন বিপদো পড়বায়। আর মারিও না। দূর, তুমি ডরাইরায় কেনে? ইতারে আস্তা দিন মারলেও কুন্তা অয় না, ইতায় বিলাইর গোস খাইছে। আল্লাহ। এই, চুরার চুরা, তেইলা চুরা, উঙ্গা তেরা চুরা। ক গরু কই রাখছো? বিশ্বাস করো কা? অত মাইর খাইলে বে, অত মাইর খাইলে, এর বাদে হেটা তারা রে জানে। এই, কই যাবে আর ইয়া আল্লাহ। মায়া ও বক্কর ভাই। এই, এই, ভাই, এই, ভাই, বক্কর ভাই, কইন মারিস না, কইন মারিস না, নাক উল্টি যাবো। আমারে কইতে দে ভাই। এই, এই, চাচা, চাচা, বিশ্বাস করুকা, আমি নিছি না, আমি নিছি না। ও চাচি না ভাই, তাইন সম্পর্কে কিতা? ও বক্কর ভাই বউ, ভাবি, ভাবি, আমি নিছি না, বিশ্বাস করো, নিলে শিকার অই গেলাম না, শিকার অইলাম না, চাচা, চাচা, নিছি না রে বা, চাচা, আর মারিও না। আল্লাহ। তোরে নাই ঘুরে ইলে অইতো না, ইলা মারিয়া মারা আব্বা রে বা, আমারে কইলাম তুই। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও সাদিয়া তুল, সাদিয়া তুল, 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 শেষ। চাচা, তাইন কিতা করছইন? তানরে ইলা মাররা কেনে? আমার গরু নিছে। কিতা করছইন? চুরে আবার কিতা করে? আমরার গাই চুরি করিলছে দেশর। ও ভাই। আমার দুইটা পাও ধরি রে বা। মাথা লইলা মারিও না, চাচা। মাথা লইলা। তারে কো, তারে কো, গরু কই রাখছো, গুবা করি দি। বানা করছি, বানা। আরে, মুখ বন্ধ করো। না। গরু কিতা করতে লাগা কইছি। নিছি না। ও ভাবি। আমি নিছি না। ভাবি গো। ও ভাবি, ও দেখো, হে আমরা গাঁওর চুর। হে যদি না নেয়, তে আর কে নিতো কও চাইন, আর বারা গাঁওর চুর অইলো। ও বক্কর ভাই, ও বক্কর ভাই, আমার মনে হয় কুনু হেন ভুল অইতে পারে। ভুল? ঠিক আছে, তাইন চুরি করইন। হ্যাঁ। কিন্তু তানর একটা নীতি আছে। তাইন আমরা গাঁওর মাঝে চুরি করইন না। চাচা, তুমার দুইটা পাও ধরি। মারার আগে তুরাতা বুঝো। তানর নীতিটা জানো তো। নীতি? চুরর আবার নীতি নানি? বালায় বালায় কও, গরু বার করি দিলে, তা নাইলে ডাইরেক্ট পুলিশো দিলাইমু, থানাত। আপনার আল্লাহ দোহাই। মারতে তো কম মারছইন না। আপনার ফুয়ায় মারছে। আপনার মারছে। এরে, এরে, তুমি স্বীকার করো। তুমি গরু নিছো। তুই বাইরে ধরে, আমি নিছি না, বাইরে ধরে নিছি না। এই, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। চুরে স্বীকার করবো না। এই, মুখ বন্ধ কর। হ্যালো। কে? কামাল চুরা? তুমি চুরা কেনে আমারে ফোন দিছো? আরক চুরারে ফিটরাম, তুমি চুরা কিতা? অগুর হুয়াগি অইয়া ফোন দিছো নি, হে? কিতা? আমার গাই তোর গেছে। টেকা 30,000 না দিলে না গাই দিতে না। দেখরায়নি তার সাহস, গাই আমার আর টেকা বুলে তারে দিয়া বিছুটাইয়া আনতাম। এই চুরা বাইচ্চা, কামাল চুরারে মদরিছরে তো চিনস না হে। তোরে একবারে কিতা করমু নিজেও জানি না, গাইটা চুপে চাপে বাড়িত আনিয়া দিলা। টেকা না দিলে না গাই কিতা করবে? হে? কাটিলিবে, কাটিলিবে। এই, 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 কাটিস না, কাটিস না, কাটিস না, কাটিস না। আমার গাইয়ে 1.5 সের দুধ দে, 1.5 সের দুধ দে। উপে চুপে একটু কম বেশ করমু নে, কম বেশ করমু নে। আমারে ঠিকানা দেখুন আনো। আচ্ছা, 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 আচ্ছা। আচ্ছা, আইরাম, আইরাম, আইরাম। ও মাইলো নুরি, ও হুনছো নি? ফোন আইছে, গরু পাওয়া গেছে। তুমি, চাচা, আমার আদর্শর প্রমাণ পাইছো? কও গো মাইলো নুরি, কও, বুঝাইয়া কও। আচ্ছা চাচা, ও দেখছইন নি, আমি আপনারে তো আগেও কইলাম, তানর কুনু দুষ নাই। তাইন চুর অইলে কিতা অইবো? একটা নীতি আছে তানর। ও তো মাইর কিলা মারলায়? ও বক্কর ভাই, আমারে অত মাইর কিলা মারলে, মারলে না রাইন? আমারে কিলা মারলে? না বুঝিয়া রে বা বক্কর ভাই, ইলা মারাটা ঠিক অইছে না। আমরার গাই চুরি করিয়া নিছে তো নিছে, আবার কয়নি আমরা গিয়া টেকা দি ছুটাইয়া আনতাম। আচ্ছা, কুন জাগাত যাইতাম অখানতা কও চাইন? ও তো লালটিল্লাত গরু বান্ধা, কইছে 30,000 টেকা না দিলে না গরু কাটিলিবো। আমি তো পয়লা থাকিও তুমারে কইয়ার, বুঝিয়া উনিয়া কাম করো, বুঝিয়া উনিয়া কাম করো। না, ইতা হুনাত নাই। অউ যে আরক বেটারে খামোখা অতটা মাইর মারলায়, কও চাইন, অউ অভিশাপ লাগবো না? না, না, আমি তো চুর। এর মাঝে লেগ চুরর সাইনবোর্ড লাগাইল, বুঝছো নি ভাবি? মারো না, সমস্যা কিতা? কও, কও, তুমার জামাইরে কও মারতা। বক্কর ভাই, মার, আমারে মার। আচ্ছা, মার। চুপ থাকো। চাচা, মারো বা। গলা দি গুতা মারো, পাও দি গুতা মারো, লাত মারো, লাত। লুলাইলিছে, তোর ভাইরে লুলাইলিছে। সব দিন তে খালি বউয়ে মারছে না, খালি বউয়ে মারছে না। লুলাইলিছে। আর বন্ধ করো। কিলা রে? আর বন্ধ করো মুখখানতা। তুই তো দেখছত না। আমার মাইরটা তুই দেখছত না। 14 কেজি ওজনর মাইর মারছে। যে একটা মাটিত পড়ছে, ওগু তুই তুলিয়া মারছে। পাইলে না। কিতা করতো? কিতা করতা কও চাইন? চুরি করো কেনে? আর আজকে ই চুরর লাখান মাইর খাও কেনে? তারার চুরি করছি না, তারার চুরি করছি না। গরু পাইছে দেখছত না নি? তুই চুরি করছিস না। কইছি ভাইসাবরে, ইতা ছাড়ি দিতা, ছাড়ছইন না। আল্লাহ, আল্লাহ, তুমি দেখছো না? আজকে তুমার কারণে অউ দিনটা দেখা লাগলো। হ্যাঁ? চুরি করছো না, এর বাদেও তুমার নামে চুরি অইলো। অউটা মাইর খাইলা। নামে নিছে কি টানিয়া? বালা নিছে, নামে টানিয়া নিছে কি বউ? হুন বেটা, ইনো একটা ভুল অইগেছে। তুই নু দাগি চুর, তেরা চুরা, এর লাগি গাঁও দেশো কুনু জিনিস নাই অইলেও তোরে ধরে আইয়া সবে, এর লাগি আমরা ধরলাম। জি, জি আব্বা। আল্লাহ। এরপরে অনুমতি দাও, উঠার অনুমতি দাও বাবা। আচ্ছা, তে উঠ। উঠার অনুমতি দাও। ও আল্লাহ। তবে রে বাবা, ও আল্লাহ। তোর একটা নীতি আছে। হ্যাঁ। আসলেও তো, এ গাঁও দেশো চুরি করে না, দিনো সবরে চুরি করে না, তার মান ইজ্জতর ডরে। কিন্তু গাঁও দেশর মাঝে, এর মাঝেও মানষে সাতায় তারে। তোর রে বাবা নীতি আছে, নীতি পাইছি, কিন্তু তোর লাখান ইলা বউত বড় বড় চুরাইন আছে, তার কুনু নীতিও নাই। কুটি কুটি, হাজার কুটি টেকা খাইয়া, মারিয়া, চুরি করিয়া, বুক ফুলাইয়া, সিনা টানাইয়া আটে, ইতার হায়া শরম নাই। আব্বা, আমার কথা অইলো গিয়া, তেরা ভাইর যেহেতু একটা নীতি আছে, তে তাইন আইজকু থাকি অউ নামটা তানোর মুছাইলিতা। মানে আজকে থাকি তানরে আর কেউ তেরা চুরা ডাকতো না। আমি চাই আজকের পর থাকি তাইন চুরি ছাড়ি দিতা, আর অউ নামটা মুছি দিতো। ও বক্কর ভাই, হ্যাঁ? তাইন ইটা পারবা নি? আমি রে বাবা কত চেষ্টা করছি, সংসারো আওয়ার পর থাকি তানরে কইরাম, চুরর খাতা থাকি নামটা হরাইলাও, হরাইলাও। এ বউ, আমারে মাতবার দে। ইখান কিতা ঘর পাইছত? ইখান বাহির। আমারে মাতবার দে, সপ্তাহ পরে চুর অইলে কিতা অইবো? আমি তোর জামাই, জামাই যে জাগাত ইখানো তুই মাততে পারস না, মানষে বাদ কইবো। আমার একটা মান সম্মান আছে, সপ্তাহ পরে মান সম্মান সবে ডরায়। চাচাজি, আমি আপনারে কই, আমি কিতা সাধে চুরি করি? আমিও তো চাই চুরি ছাড়তাম। আমারও তো বইন আছে, বালা মাতে কুনু টুঙ্কা, বালা মাত আয় আমার বইনর লাগি, লাস্টে কয়, "চুরার বইন, চুরার ঘরর চুরার বইনরে বিয়া করতো নায়।" এর লাগি বালা বালা মাত ফিসকে যায়গি। আমিও চাই ভালা অইতাম, বুঝছো বক্কর ভাই? কিন্তু পারি না, আর তো কুনতা পারি না, কামও কুনতা শিখছি না, বুঝছো নি? অখন যদি আপনে একটা ব্যবস্থা করি দেইন, একটা আশ্বাস দেইন, ইনশাআল্লাহ এই তেরা চুর নায়, এই তেরা মিয়ায়, তেরা মিয়ায় জীবনে চুরি করতা নায়, যদি না আপনার সামনে আমি কইলাই। হুন, তুই যদি চুরি ছাড়ি দেস, কথা দিলাম, হ্যাঁ। তুই যেতা চাইবে আমি অতা করমু। টেকা চাইলে টেকা পয়সা দিয়া দোকান দিয়া দিমু, বিদেশ যাইতে চাইলে বিদেশ পাঠাইমু, যদি খেত গিরস্তি করতে চাস, তাও ব্যবস্থা করিয়া দিমু, তে বউ চুরি ছাড়ি দিই না, আমার চাচাজি, চাচাজি, বলো, বালা বালা অপশন দিছইন, কিন্তু আমি খেত করতাম পারি না, জুকে ডরাই, জুকে, জুক ডরাই। বিদেশ যাইতাম পারতাম না, প্লেনো উঠলে তাড়ি পড়ি যাইতাম পারি। জান যাইবোগি, বউর মুখাইয়া আর বইনর মুখাইয়া দেখতাম না। এর চেয়ে ভালা অইবো কিতা জানো নি? একটা ব্যবসার আমার ধান্দা লাগাইয়া দেউক্কা আপনে বাজারো, আপনার বাজারো। ওই, আব্বা, আপনেও ব্যবস্থাটা করি লাউক্কা। আর তেরা ভাই, তেরা ভাইরে আর জীবনে যেন কেউ তেরা চুর কইয়া না ডাকে। আমি মনে করি আজকের পর থাকি আর তাইন তেরা চুর নায়, তেরা মিয়া, তেরা মিয়া হিসাবে সবে চিনতো। তে যা, আইজ থাকি তোরে আমার বাজারো দোকান একটার মাঝে ব্যবসা খুলিয়া দিলাইমু, তুই অউ ব্যবসা করিয়া খাইবে, চলবে, ফিরবে। এর আগে কয়েকদিন বড় বড় ট্যাবলেট খাইতাম অইবো, আমার কোমরর আড্ডির জুড়া ছুটাইলিছে। ভাইরে বা, আমারে তুমি মাফ করিয়া দিও, আমি আসলে বুঝছি না। আর ইটা দুনিয়ার নিয়মও, কেউ যদি কুনু বিষয়ে দাগি অয়, তে যে কুনু জিনিসে তারেউ আগে পায়। আমরার এলাকাত চুরি অইলেও তো তুমার উপরে দোষ যায়, কারণ তুমি তো দাগি চুর নানি। এর লাগি কইরাম, অনুরোধ করি কইরাম, ই জিনিসটা থাকি মন থাকি তুমি হরিয়া আইও। মন থাকি বাদ দিলাইমু, ব্যবসা ধরিলিমু ইনশাআল্লাহ। আপনারা সবে আমারে দোয়া করবা, যদি না একটা চুরর কথা কইলাই, তুমি আমারে বুঝাইয়া ই পথো নিও না, বালা পথো আনো, যেহেতু সুযোগ পাইলিছি।